시청자 여러분 안녕하십니까? 이어서 춘천에서 전해드리겠습니다. 강원 전역에 강풍특보가 내려진 가운데 영서 지역에는 한때 초속 16m가 넘는 강한 바람이 불었습니다. 오늘 최대 순간 풍속은 인제 초속 16.6m, 화천 16.5, 춘천 14.4, 양구 12.5, 철원 12.4, 홍천 11.1m로 춘천 칠전동에서 바람에 나무가 쓰러져 전깃줄에 걸리는 등 도내에서는 강풍 피해 신고 4건이 접수됐습니다. 오늘 자정 무렵부터는 첫눈이 내리기 시작해 모레까지 강원 내륙과 산지에는 5에서 15, 많은 곳은 20cm 이상의 눈이 오겠습니다.